남한성 톨게이트 지나서 저는 300m 앞에서 농협 농식품 물류센터 성환 신디 우회전 이후다. 금광 호수 쪽으로 갈 예정입니다. 헛솔 식당 농협 농식품 물류센터 와. 성환 신디 우회전 없어. 저 앞에 하이포크가 있네요. 공장이 어마무시하군요. 직진하면 안성 뭐 종합터미널이나 이런 것들이 있어요. 여기는 이제 공단입니다. 안성. 요 앞에서 과속방지 덕이수다. 회전 차량 먼저 지나가세요. 양보해드릴게요. 아유, 이분이 양보를 해주셔서 제가 갈 뻔했습니다. 예. 저 안쪽으로 가면 더 편한데 내비가 이쪽으로 알려줘서 이쪽으로 갑니다. 뒤쪽으로 가면 천안이고요. 저는 금강 쪽으로 갑니다. 금강 저수지에 갈 일이 있어요. 아주방 1km 앞 안성시청 시의회 장호원 종합운동장 신디 좌회전 이후다. 헛솔 솔솔 갑서 롯데 옆대래도 베리고 칠성 거먹 놈의 차들이 안성 퉁퉁하게 공장 콕 일찍이 박아보는 있습니다. 디쯤 말씀. 앞 안성시청 시의회 장호원 종합운동장 신디 좌회전 이후다. 어떠한 게 차들이 고도가 부러신 게야. 보던 길이신가 초자복구다. 그냥 이 길로 굳짝 갑서. 앞에서 안성시청 시의회 장호원 종합운동장 신디 좌회전 없어. 헛솔 식당 안성
안성시청 시의회 장호원 종합운동장 신디 좌회전 없어. 맛있게 커피 한 잔을 마셨습니다. 앞덜에만 쭉 직진 없어. 여기는 맛집들이 많아요. 어이구, 여기가 개동이라는 마을인가 봐요. 개동치킨 마을인가? 아무튼 개동입니다. 개동. 아주 봐. 1km 앞 60km 신호 위반 과속 단속 구간이 오다. 앞 60km 신호 위반 과속 단속 구간이 오다. 헛설식당 60km 신호 위반 과속 단속 구간이 오다. 아주 봐. 1km 앞 금광호수 진천 신디 우회전이 오다. 금광호수 진천 신디 우회전 없어. (300m) 앞에서 금광호수 진천 신디 우회전이 오다. 헛설식당 금광호수 진천
금강 호수 쪽으로는 이쪽으로 들어가야죠. 예. 앞덜에만 쭉 직진 없어. 굴국밥 전문점이 있는데 아직 문을 안 열었네요. 아침이라. 그냥 패스하겠습니다. 헛솔 솔솔 갑서. 옆대래도 베리고 커먹. 놈의 차들이 두렁청하게 콕 박아보는 뒤쯤 말씀. 맹심 없어. 교통사고 하영 나는 디우다. 오라봐. 1km 앞 옥장리 진찬 떨에 오른편이 도로우다. 지리우다. 300m 앞에서 옥장리 진찬 떨에 오른편으로 갑서. 헛솔 식당 옥장리 진찬 떨에 오른편으로 갑서. 개민 이제부터랑 길 고라치 않네 금에 곡권 잘 들으면 되겠어야. 어뜨난 게 차들이 고도가 부러신 게야. 보든 길이신가 초자복구다. 뺏겨라. 어뜨난 딴 뒤로 가서 구다. 어뜨난 게 차들이 고도가 부러신 게야. 보든 길이신가 초자복구다. 이방 저방 허여봐도 서방이 제일이라 이질이 제일 놈에 기자 구자 값어. 헛솔 식당 옥장리 진찬 신디 우회전 없어. 이곳이 금강호수입니다. 입구고요. 금강호수 입구. 헛솔만 있어 없어. 길이 맥혀보난 앞덜에만 쭉 직진 없어. 그냥 이 길로 구짝 값어. 앞덜에만 쭉 직진 없어. 금강호수가 아주 멋지게 펼쳐져 있습니다.
금강호수가 아주 멋집니다. 볼까요? 어떻습니까? 금강호수 멋지죠? 이야. 출발해 봅시다. 어떠한 게 차들이 고도가 부러신 게야. 보던 길이신가 조자복보다 그냥 이 길로 굿짝 값어. 달려봅시다. 앞덜에만 쭉 직진 없어. 맹심 없어. 급하게 회전하는 디우다. 간이 화장실도 잘 마련되어 있네요. 잠깐 들렸다 갈게요. 금강호수 구경 좀 하겠습니다. 잠시. 아주 멋집니다. 금강호수 너무 멋져요. 와, 정말 춥습니다. 와.
한강 저수지가 얼마나 크냐면요, 무려 46만 평입니다. 46만 평, 어마무시하죠. 그리고 낚시터를 이용하려면 10,000원의 유료 요금을 내야 한다는 사실. 또 출발해 보겠습니다. 맹심 없어. 급하게 회전하는 디우다. 여기 짜장면 집도 하나 있더라고요, 우측에. 아우, 토끼탕 파는 데도 있군요. 어우, 바람 너무 많이 붑니다 지금. 너무 추워요. 오호, 아이고. 여기 앞에 짜장면 집 하나 있어요. 아하. 우측에 보면 짜장면 집, 중화요리라고 돼 있죠. 금광우라고 돼 있네요. 기와집으로 된 짜장면 집입니다. 와, 이 날씨가 너무 춥다 보니까 바닥이 이렇게 얼음입니다. 얼음. 이거 조심해야 돼요. 이걸 블랙 아이스라고 하나요? 안성에서 진천까지 한번 넘어갈게요. 아이고 희어떡한가. 대맹생이 뱅뱅 돌아붙여. 휘큰이 돌아보는 디우다게. 우측에 평택 제천간 고속도로가 보이네요. 조금 있다가 저 고속도로 올라탈 거예요. 북진천 IC인가? 거기서 아마 들어갈 겁니다. 아이고. 왼쪽으로 절도 있고 교회도 있고. 경기도 교직원 안성 수덕원이라고 돼 있네요. 옥정님의 남마을 왼쪽으로 멋진 마을이 있나 봅니다.
여기 오면 무슨 반딧불 관련된 마을도 있더라고요. 왼쪽에 보세요. 반딧불 반딧불 마을 여기 있죠. 여기 왼쪽으로 들어가면 반딧불 마을이 있습니다. 저희 왼쪽을 넘어갈 거거든요. 저기 언덕이 한 400m가 500m 정도 될 거야 아마. 그쪽으로 넘어갈 겁니다. 지금 요 통과하고 있는 요 저기 평택 제천간 고속도로로 올라갈게요. 요 언덕을 넘어가야 제천입니다. 제천. 제천이 아니고 진천. 송어장도 있군요. 송어장. 인역 500m 앞 정보 수집 구간이오다. 헛솔씻다 정보 수집 구간이오다. 남았습니다. 근데 문제는 왼쪽에 있는 산을 넘어가야 돼요. 꾸불탕. 맹심 없어 급하게 회전하는 디우다. 아이고 희어떡한가 대맹생이 뱅뱅 돌아불켜 휘크니 돌아보는 디우다기. 시끄럽다. 야, 이거 엄청납니다. 지금 이 경사가 장난 아니에요. 지금 영상에서 보면 별로 이렇게 경사가 안 돼 있는 것 같잖아요. 근데 지금 엄청납니다. 지금 눈이 오면 여기 절대 못 올라갈 것 같아요. 굉장히 경사가 심하고요. 여기 우측에 보면 구멍이 빵빵빵 뚫려서 여기 뚜껑이 없어요. 뚜껑이 우측에 그 물 흘러가는 곳 보세요. 그죠? 야, 잘못하면 저기 빠지면 견인차 불러야 돼요. 저기 왼쪽에 저기를 가야 돼요. 와, 근데 경사가 엄청나게 심합니다. 지그재그가 앞으로 한 3번은 더 남았습니다. 야, 엄청나게 높습니다. 또 내려갈 때는 이 정도까지 그 지그재그는 아니에요. 지그재그 이렇게 꾸불꾸불 하긴 해도 이 정도까지만 경사가 심하지는 않습니다. 완만하게. 이제는 거의 다 갑니다. 한 200m만 가면 정상입니다. 여기가 옥장대인가 그럴까요? 옥장대. 예전에는 이 꼭대기에서 장도 섰다는 얘기가 있어요. 왜냐면 물건들을 가지고 여기 와서 물물 교환하는 거죠. 왼쪽으로 보니까 인도를 이렇게 만들어 놨네요. 차들이 다닐 수 있게. 거의 다 왔습니다. 한 100m? 100m 앞. 옥장제. 여기가 산마루 저 커피숍도 있죠. 옥장제.
옥정제입니다. 옥정제. 예, 옥정제 390m. 아, 바깥 넘어가고 싶네요. 저 산마루 커피 한잔 하고 싶어요. 옥정제를 지나서 충청북도 2월면 진천군으로 넘어갑니다. 진천군. 쫙 앞에가 진천입니다. 오호. 진천까지 13km. 옥정제를 넘어서 이렇게 쉬엄쉬엄 내려가는데 바닥이 미끄럽습니다. 와부러수다야 길 나가 초자주쿠다. 길 다른 길로 와부러수다야 길 나가 초자주쿠다. 길 다른 길로 와부러수다야 길 나가 초자주쿠다. 와부러수다야 길 나가 초자주쿠다. 어떠한 고라찬 데로 안 오고 허천들에 오라수 간게 고만서 법서 다른 길 이시가 초자 법주야. 스쿠터 공장이 이렇게 산 중턱에 있네요. 여기 레미꽃차들이 올라오려면 한참 걸리겠어요. 우측에는 전원주택 그 단지가 아니고 이게 골프장이네요. 골프장. 청룡 골프장인가 이게? 아, 천룡입니다. 천룡. 퍼블릭 코스가 잘 되어 있네요. 맹심 없어. 급하게 회전하는 디우다. 여기 보니까 뭐 뱀탕 파는 집도 있고 그러던데 우측에. 뱀탕 좋아하시는 분들, 뱀탕 불법인가? 저 우측에 보면 현수막 있을 거예요. 길 다른 길로 와부러수다야 길 나가 초자주쿠다. 앞덜에만 쭉 직진 없어. 뭔가 측량을 또 하고 있고요. 측량 기사님 저쪽에 계시네. 여기 보면 이렇게 가든들이 쭉 있어요. 송백 가든이 이렇게 해서 쭉. 아, 간장게장 맛집이군요. 장상가든. 천령 골프장 입구를 지나고 있습니다. 왼쪽에도 전원주택들이 몇 개가 보이네요. 세주골 농원 해갖고 여기 봐봐, 뱀농장, 그죠? 뱀탕. 현수막 보셨죠? 저게 올해만 걸려있냐, 오늘만 걸려있는 게 아니고 작년에도 걸려있고 그렇더라고요. 재작년에도 있었나? 왼쪽에 보면 아기자기한 집들이 많아요. 여기 조립식 건물로 지은 집들 왼쪽에 보이시죠? 저기 가면 조그마한 것도 더 있더라고. 몇 개 왼쪽에. 아유, 옛날 집 다 무너졌네요. 농가주택을 여기 봐봐요. 왼쪽에. 아, 농가주택들을 저렇게 사서 리모델링 하는 것 같아요. 타운이 만들어지고 있습니다. 왼쪽에도 그렇고 저렇게 집들이. 여기도 저수지가 있죠? 이게 무슨 저수지라? 화산 저수지인데? 화산? 화산 저수지 구경시켜 드릴까요?
혹시 왼쪽에 보이나요? 화산저수지 조금 저기 진천 가기 전 여기 왼쪽이 다 화산저수지입니다. 작아요. 생각보다 작습니다. 아이고 희어떡한가 대맹생이 뱅뱅 돌아붙여 휘크니 돌아보는 띠우다기. 진천이 펼치죠. 저기 가서 우측으로 쭉 가면 진천입니다. 성님 1km 앞 북진천 IC 광해원 신디 좌회전이오다. 1km 앞 어따가라 길이 두 개우다. 길도 한광. 오라봐 1km 앞 30km 과속 단속하는 데오다. 앞 북진천 IC 광해원 신디 좌회전이오다. 여기가 이제 진천의 2월면입니다. 300m 앞에서 북진천 IC 광해원 신디 좌회전 없어. 우측으로 쭉 가면 그 뭐냐 오창 톨게이트로 갈 수 있고, 근데 이제 국도를 타고 쭉 가야서 저는 왼쪽으로 그냥 북진천 톨게이트로 갈 예정입니다. 좀 돌아가더라도 한 2-3km 더 돌아가긴 하는데. 헛솔 식당 북진천 IC 광해원 신디 좌회전 없어. 어뜨난 게 차들이 고도가 부러신 게야. 보댕길이신가 초자복부다. 이방 저방 허여봐도 서방이 제일이라 이질이 제일 놈에 기자 구자 값어. 앞 북진천 IC 덕산 신디 우회전 없어. 헛솔만 있어 없어. 길이 막혀보난 이방 저방 허여봐도 서방이 제일이라 이질이 제일 놈에 기자 구자 값어. 300m 앞에서 북진천 IC 덕산 신디 우회전이오다. 헛솔 식당 북진천 IC 덕산 신디 우회전 없어.
500m 앞 북진천 IC 용인 신디 좌회전 이후다. 300m 앞에서 북진천 IC 용인 저기 신디 지금 앞에 좌회전 보이는 없어. 저 이렇게 차들이 그 평택 제천간 고속도로로 달리는 헛솔 차들이 식당 아니고 일반 국도로 북진천 달리고 있는 IC 차들입니다. 용인 신디 좌회전 없어. 국도로 달리는 차들이에요. 북진천 TG 떨에 고속도로 도에 오라수다. 오라방 500m 앞 정보 수집 구간 이후다. 300m 앞에서 북진천 TG 떨에 고속도로 덜에 들어갑서. 어허. 오 500m 앞에서 대전 동서울 떨에 톨게이트입니다. 오른편으로 갑서. 남한성 톨게이트에서 금강 호수를 지나서 진천 북진천 톨게이트를 지나고 있습니다.